মানে লাশমাথা পশ্চিম, ফুবপার, এম এ খান সেতুর ফুবপার, লামাকাজি ব্রিজর ফুবপার, লামাকাজি পূর্বপার। আমরা দেখাইরাম আপনারারে, আপনারা দেখিলাউক্কা একটু। ই দেশর ভাই বান্ধব অকল, অকল বিদেশে আছো। ও বা, আরে, ই দেশর ভাই বান্ধব অকল বিদেশে আছো, দেখিলাও চেরা চুরা। খাইয়া না খাইয়া কত আলাক বালাক পড়ের, কেউ মোটা অর, কেউ সুন্দর অর, আর কেউ কালা অর, বুঝছো নি? এরই বড় ব্যস্ত। হ্যাঁ, টমটম চলে ইখান থাকি, ইখান থাকি টমটম যায়, কুনানো যায় বা? ও বা দিয়াও, সামনে দিয়াও তে। কুনানো যায় রে? কোন থাকি? ইন্দে সিএনজি যায় না রে, না খালি টমটম? আচ্ছা নি। আচ্ছা, যাই হোক, ইখানো পয়েন্ট ইটা একসময় বড় অইবো, কারণ ই যে রোডো আছি আমরা, সিলেট সুনামগঞ্জ রোড, ও দেউক্কা, সিলেট সুনামগঞ্জ road, M A খান সেতু, মানে লামাকাজি সেতু। ই রোডটা এদিকে গিয়া আবার কিন্তু বাদাঘাট বাড়াইল যায়। এক সময় ওবার থাকি বাদাঘাট অইয়া এয়ারপোর্ট যাওয়া যায়। তো ইটা বড় অইবো রাস্তা, এক সময় ইখানো বিশাল একটা পয়েন্ট অইবো। এর লাগি আগে ভাগে আমরা স্মৃতি হিসাবে এই ছোট পয়েন্টটারে ধরি রাখি দিলাম। কিতা কবা? লামাকাজির অনেক ভাই বন্ধু আছইন প্রবাসো, দেখিলাউক্কা, আপনারার লাগি ওইটা। অফিস তো ভাঙ্গিলিছে বা। ও, কই, আজকে মাস্টার সাব কই, ভালা আছইন না আপনে? ও ভাই, দেড় হরউক্কা, গাড়ি উঠি যিবো চালে উপরে। এখন আপনারার অফিসো আজকে কিতার অভিযান অইলো? ভাঙ্গার অভিযান, অফিস কুনানো তাতে এখন? সরকারে দিবো নি? কেনে বা, ইখানো তো আস্তা এলাকাও তুমরার, বা বাড়ি বা কত আনার না? হ্যাঁ। আচ্ছা, যাই হোক। এ জনস্বার্থে তো ইটা ভাঙ্গাও লাগে। যাই হোক, প্রিয় দর্শক শ্রোতা অকল, আমরা এলাকার ভাই বান্ধব, ও বেটারে একটু দেখাইলাই। মামু বাও রে বো, তুমার হাসি আজকে অত সুন্দর লাগে কিতার লাগি? হ্যাঁ? ও, আচ্ছা, রবো শোনাই। বেরেকে মানে ডাবল হাইট অইলে কইতো আছিল। মামু ভালা আছো নি? কই যাইতায়? তুমি খেয়াল করি যাইও ভাই, অভিযান চলের। না, তুমি যাওগি, আমি আইছি গেরে ফুত। যাওগি। এ লামাকাজির ভাই বান্ধব কইবে, আও তে দেখাই দে তুমরারে। ওই দেখো, ইতা একগু পান খাইতে খাইতে জীবন নষ্ট করি ফালাই দিরা। 5 টেকার পানর লগে এক ডিব্বা দর্দা খাইলান ফ্রি বুলে দর্দা অকল গেছিন। কিতা বা? বিদেশি অকল দেখো, ও যে ভাই বান্ধব অকল আডা খাইয়া খাইয়া হুকাইরা, তুমরা বিদেশি কিতা করতা? টেকা উকা দিয়া তো তাজা বানাও। ও দেখো চাই। ও আচ্ছা, ও দেখো। কিতা সুন্দর গোলাপ ফুল মার্কা আছে। তরকারি আনছো নি আজকে? খালি শশা বুলে? না মুলা? মুলা ভাত বাদাইবা খালি। কিতা বে? কিতা খবর? তোর দোকান কুনটা আছিল? তোর দোকান কই? আছে নি এবো? আচ্ছা, আচ্ছা, তে তো আর ইটা ভাঙ্গি গেল নি দোকান। ইগু কার আছিল? ইগু কার আছিল? জানি। কিতা করবা রে বা, আবার তুলবা কদিন পরে, অসুবিধা নাই। যাই হোক, প্রিয় ভিউয়ার্স সকল, আমরা দেখাইলাম আপনারারে লামাকাজির ভাই বান্ধব আর কিন্তু নাই। আমরা একটু দেখাইলাই এক নজরে লামাকাজির ফুটপাত, আপনারা দেখিলাউক্কা। কিতা রে বউ, তুমি ভালা আছো? কিতা কররায়? ভালা আছো? কিতা কররায়? আইজ কই থেকে আইলায়? তে হিবা যাও কেনে? চাওয়ার দরকার তো এর লাগি তো। ভালা আছো নি? হ্যাঁ? ওই বেটা তো আমরা জুগিরগা ফুক পাড়ার কুটুম বেটা। কত কত করি? হ্যাঁ। হ্যাঁ? কত আন ভাঙ্গা লাগে? আউটা ভাঙ্গিলিব নি? ইয়া, ইটা তো সবথেকে সুন্দর দোকান বা। ও দোকান নি? ও, কামও করাইছো, জো করাইলিছো। না, অত যাইতো নে। কিবা বেশি ধরতো না এখন, আমার কাছে লাগে রাখে। ও যতক্ষণ ভাঙছে বা ওটা ভাঙতে পারে, অত দূরে যাইতো না। তরকারি, পান সুপারি। বাবা, তরকারি কত করি কেজি ভাই? আলু কত দর বেচরায়? আর টমেটো? আর খেসা মরিচ কত করি? পেঁয়াজ আছে নি? পেঁয়াজ। সামনে। দেখ, নয়া দোকানদার, নয়া দোকান করছইন, অকলে কার তরকারি নেইন জানো আইয়া। আর বিদেশ থাকি যারা যারা, তারা কইয়া দেইন জানো বুলে, ভাই, সব দোকানদারি নিবার লাগি। নাম লাগতো না, তাইনর চেহারা এমনেও চিনইন। আয়, আয়। বাবা, টিপ অইছে নি আজকে? আজকে টিপ অইছে নি? অইছে। কটা মারছো? অইছে দুই চাইরটা। দুই আর চাইর, কয়টা? ছয়টা? তুমি মিয়া যা করলা, টাইমও দিরা না আমারে। তুমি টাইমও দিরা না। জো কিতা দে, ও। কিতা? ওই, ওই। এটা গান গাও। ভাই, আমরা কি গান গাইবো রে ভাই? কিতা বাবা? তোমরা এটাও গাও, যেটা গাও, ওটা গাও। গাইলাও এটা, গাইলাও এটা। দেওয়া চাই এবলা। এটা মাইনষে জবান ছাড়লো, জবান তো রাখতে হবে ওটা কিছু। গাইলাও এটা। আমির উদ্দিনর এটা গাইলাও। বাবে তো বুঝা যায় গাইবা, না করতে বালাইলে আমারে। তে আর কাম যাই, কি সময় নষ্ট অইলাম নাই। এ শৌকত, কার বা? কোন বেটার বাড়ি বা? না ভাই, বেটা আমার তালে গুরু ভাই, বেটা লগে মাঝে। হ্যাঁ। না বে, ওই যার তো। কিতা বে, ভালা আছস নি তুই? ওই যে বিদেশি অকলে তোরে মাতাইরা, কছাই কুনটা? কেনে দোকান, তোর দোকান ভাঙতো কই তাই? তুই কই আর সড়ক কই? ই সারা ভাঙ্গার কথা কইলিছে না কিতা? ই কিতা কস? যাই হোক, প্রিয় ভিউয়ার্স সকল, আমরা দেখাইলাম। এই, তোমরা ভালা আছো নি বে? এ বা চাও বে, দূর বিদেশি অকলে দেখরা তোমরা, ইতা ওরা মানে, শর্মা কোনে? ইয়া, তেল মবিল বিকের নি? কালকে কিতা শেষ? জো দিলাইছে নি? নোটিশ দিলাইছে নি তুল উঠবার লাগি না কিতা? ওখান সারা নি? এ, তে তো সারা উঠি যাবে। ও, তে হরাইয়া রাখো। তো যাই হোক, প্রিয় দর্শক অকল, দেখরা তো আপনারা কিলা নোটিশ দেওয়া অইছে, অলর জানো কাপ উঠি গেছে, বুঝছো নি? দূর দূরই মারের, দূর দূরই মারের, দূর দূরই মারের ভিতরে। হয়, হয়। বাবা, নোটিশ আইছে নি রে বো? নোটিশ উটিশ আইছে নি বাইরে? আইছে না নি? তে তো বাঁচি গেছে, এরা দূর দূরই মারের। ওয়ালাইকুম সালাম, কিতা রে ব্যবসায়ী, তুমি ভালা আছো? নোটিশ দিলে দিছে নি? শিওর নি? অত জাগা এক পর্যন্ত নোটিশ দিলে নি? একবার লাগি। 48 foot main road থাকি। 48 অইলে অত তো আইতো না। ও, না, অত আইতো না। আইবো নি বা 48 ফুটে? না, না, অত আইতো না। আচ্ছা, যাও, অনেকর ভিতরে দূর দূরই মারে, এরকম কিতা করবা? ও, কিছু ওরাই ওরাই রাখিলাও। সস্তা বিক্রি করার, আইও কালা মাঝি বুপার। কবির আছে নি? মুখ শেভ করাত নি? কিতা উঠি যার? কালকে আর এই দোকান পাইতা নাই। কিতা বা? নোটিশ উটিশ আইছে নি? আইছে না নি? এটা বাঁচি গেছে মনে হয়। আইবো, একটু পরে আইবো। কিতা বা? আমরা কেউরও নোটিশ আইছে না। তারা দোকান ভাঙিলা, হুন্না, কথা আড়াইলা, ও, হুনলাম, ও পয়সা গান পাইনি, এটা গান গাউক্কা। আপনারা দেখরা, আপনার এলাকার মানুষ লাগবো। গাইলাও রে বা, এটা আমির উদ্দিন। সোনা বন্ধু, এটা গাইলাও। ভালা নিবে। আজকে যা পারো কমাই কমাই বেচিলাও, কালকে তো দোকান তুলি দেখে। হে। দিলাই দে। ও, দোকান ভাঙ্গা অই যায়। কত করি প্লেট? ও, ওগুলা দেখাইলাই দিনে। বহুত দেখরা। কিতা ব্যাপার নি? আইতাম নি? টেইলার সাব, জহির টেইলার্স। ওবা, কিতা খবর? ব্যবসা উবসা চলের নি? চলের নি? ইটা কুন বাজার? লামাজি উপ্পার কইতে, ওখানটা সুন্দর কইতা। কিতারা মনির ভাই? ভালা আছো নি? শরীর গতর ভালা নি? আচ্ছা, রবো শোনা। সবরে ধরা ফেস দেখাই দে রে বা, কেউ কেউ বিদেশ থাকি দেখিয়া চিনবা নে। হয়। ব্যবসা এখন অনু নি তোমার? আচ্ছা। কোনো অর্ডার নেই গুদাম? আচ্ছা, এই সাইড বুলে অর্ডার দিলাইছে বাঙ্গাল লাগে। তে তো তুমি মেইন জাগাত আইবায়। প্রিয় দর্শক, আমরা লামাকাজি ফুকপার থাকি দেখাইরাম, আমরার ভাই বান্ধব অকলরে দেখিলাউক্কা, এরপর জহির টেইলার্স। বাবা, জহির টেইলার্স, ভালা আছো নি? মাজন বেটা নাই? তুমি কিতা ফুলা কিয়া দিরায়? আয় গো সোনা বন্ধু, তুমি আর কথা করবায়। হ্যাঁ। শরীর কত ভালা আছে নি আপনার? চেহারা তো সুন্দর লাগে ইয়াদরা। মা, এগো ফিল কিতা অইছে? অর্ডার দিছে নি? ওখান বন্ধ নি? না, ইতা তো আইতো না। সরকারি জাগা বলতে তো ই রোডর লগে যেটা আছে, ইটা মনে কর নাই, মেইন রোডো যেটা আছে, আবার তো, হ্যাঁ। দিলাইলে তো একবারে খুব ক্লিন অই যাইবো। এ, কিতা ব্যবসা চলের নি? কুনতা কইতায় নি তুমরা? মাল হরাইছো নি দোকান থাকি? লিজ আছে নি? ভাই, তার সাহস আছে। অকলর বুকুত দুরুত দুরুত মারের। তার সাহস আছে। তার দুরুত দুরুত মারের না। তার এখান লিজ আছে। ও ডাক্তার। ও ডাক্তার, তুমার তেলে ভালা যার মনে করো, দিতে যাই কি? কবির কইবে? ও দেখো রে। তোর কিতা খবর দিলু? কিতা বা? বিল মাইকিং করলে আশা কত তাই। নি? পাইছো, কেউ কোনো কই দিলাইছে? মেম্বার কইলাও চাই কিতা বিষয় আছে? ভালা আছইন নি আপনে? হ্যাঁ? জো কিতা, আপনার এবার নোটিশ, এমনে ভিতরে দ্রুত দ্রুত মারের। ভিতরে খুব বেশি বাড়ি, আমরা খুব আতঙ্কিত, হয়তো না, ইটা তো, ই জাগাটা তো আসলে ও রোডর লগে। ও ছোট রোডর লগে। আর আসলে তো মূলত মেইন রোড যেটা আছে, রোড শোর জাগা যেটা আছে, হউ রোডর জাগাগুলা কথা কইছে যে সুনামগঞ্জ সড়কর। তবে ইবাদি ইটা কতখান পাইবো, ইটা তো আমরা কইতাম পারলাম না। তবে একটু সেভে থাকা ভালা, খবরান্ত লইয়া থাকা ভালা, কারণ তারা আইলে তো গলতা ভাঙ্গা দোলা মাছা করিলে, তো আমরা আসলাম অভিযানো। মাতাবপুর মাছ বাজার বা ফুপ্পার যে পশ্চিম পার। তো একটু সেভে থাকার দরকার। আর আমরা আজকে এই লাইভটা দেখাইলাম, কারণ আমরা প্রবাসী ভাই বন্ধু অকল অনেকেই দেখইন আমরার এই চ্যানেল। এলাকার ভাই বান্ধবরা দেখলা, অনেক খুশি অইলা, অনেকদিন যাবত মেম্বারও দেখবা, আপনারাও দেখবা, সকলরেও দেখবা, এর লাগি আমরা এটা করা। তো ঠিক আছে, ভালা থাকউক্কা, আমরা রাখি দেই না কিতা? আর কিছু কইতা নি? আর তো কিচ্ছু কওয়ার নাই, আমরা তো আতঙ্ক কাটের না এ পর্যন্ত। যদি ভাঙতে ভাঙতো, না হইলে না করতো। আমরা তো আতঙ্ক কাটের না। অতদিন ব্যবসা করি খাইছো, এখন কিছু কষ্ট করো। আর যদি কিছু, তারপরে আমরা আশাবাদী আছি, হয়তো ভাঙতো না। আমরা চেয়ারম্যান যে দোকান যেহেতু আমরা খান্দার হাসান ভাই, আগামী দিনের চেয়ারম্যান হাসান ভাই আছইন, এই হিসাবে আমরা আশাবাদী আছি। হাসান ভাই কিতা গোলাপ ফুল না কিতা? আগামী দিনের কান্ডারি হাসান ভাই, আমরা খান্দার চেয়ারম্যান। হয়, হাসান ভাই। আমরা একটু আশ্বস্ত আছি, চেয়ারম্যান আশ্বস্ত করা যায়। হাসান ভাই দেখো, হাসান ভাইরে ফুলাইলাও কোনো সুরত পারলে। বাবা, আইও রে, আইও। আইও। এই হোটেলর মাজন কই? ব্যবসায়ী যারা আছেন, তারা অবশ্যই সিএমপির জায়গাতে ব্যবসা করছেন। তাদের আতঙ্ক হচ্ছে যে কোনো সময় তাদের দোকানের উপরে অভিযান আসে কি না, কারণ আপনারা দেখেছেন যে আজকে যে অভিযানগুলো আমরা দেখিয়েছি আপনাদেরকে, সেই অভিযান দেখার পর অনেকেই হয়তো ভয়ে আছেন। আমরা আরেকটি বিষয় এখানে আমাদের লামাকাজি সেই প্রত্যাশা আশা রেখে বিদায় নিচ্ছি। আবারও কথা হবে, আল্লাহ হাফেজ। বাবা, মানুষের তেমন কিছু বাড়ছে আর, বুঝছো নি? ও ইমন ভাই, আইরাম। 10 মিনিট, 10 মিনিট লাগবো, টুকো বাজার।